హాయ్ అండి. ఇప్పుడు మనం హెల్తీ టీ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ముందుగా గ్యాస్ ఆన్ చేసుకొని ఒక బౌల్ పెట్టుకొని ఒక గ్లాస్ వాటర్ తీసుకున్నాను. తర్వాత దాల్చిన చెక్క, లవంగాలు నేను దంచుకుంటున్నానండి. వాటర్ మరుగుతున్నాయి. ఈలోపు అల్లం కూడా దంచేసుకున్నాను. ఇదిగోండి ఇలాచీ పౌడరు, తులసాకులు తీసుకొని ఆ మరిగే వాటర్లో ఇవన్నీ వేసేయాలండి. ఇలాచీ పౌడరు, దాల్చిన చెక్క, లవంగాలు, తులసాకులు, అల్లం వేసేసిన తర్వాత తగినంత టీ పొడి కూడా తీసుకోవాలండి. ఇవన్నీ బాగా మరగనివ్వాలి. మరిగిన తర్వాత ఒక గ్లాస్ వాటర్కి ఒక గ్లాస్ పాలు నేను యాడ్ చేశాను. ఇవన్నీ బాగా బాయిల్ అయ్యి ఇలాగా మరుగుతున్నప్పుడు నేను ఈ టీలోకి పంచదార కాకుండా బెల్లం తీసుకుంటున్నానండి. తగినంత బెల్లం వేసుకొని బాగా మరిగిన తర్వాత సర్వ్ చేసుకోవడమే. హెల్దీ టీ అన్నాను కదండి, మనకి దగ్గు జలుబుగా ఉన్నప్పుడు ఈ టీ తాగితే చాలా రిలీఫ్ ఉంటుందండి. ఒకసారి మీరు కూడా ట్రై చేయండి.